अच्छा चल ए बारी चलो बारी जाता गाड़ी आ रहा है गाड़ी ना चल चल नहीं खाता है ठंडा लग जाएगा तो जेट किसे भेज सकता हटा मैं जा रही हूँ आइसक्रीम खावे खेत ताओ একটা আর নেবে ঠান্ডা লাগবে না ওতে ভালো না পোকা আছে হ্যাঁ চলো চান করে আসি আচ্ছা কিনে দেব আচ্ছা কিনে দেব আমি চলো কিনে দেব আচ্ছা কিনে দেবে তো হ্যাঁ চলো চান করে আসবে কিনে দেবে কাকা চান করে আয় কিনে দেব খেয়েছে একটা আমি তুলে নিয়ে যাব না আইসক্রিম খাবে ये देखिए सब गोपाल को देख सकते हैं চান টান করে গেছে হ্যাঁ আইসক্রিম খাবে খেয়েছে একটা আর খাবে ওর জন্য কাঁদছে চল কাছে কিনে দিয়েছে কাছে পরে বুঝতে কিনে দিচ্ছি তো আর পরে শরীর খারাপ হলে মারবো গরমে কিছু খেলে যাও তাহলে কিনে দাও जा किन दे रे जा ओ क्या कर रहा है आइसक्रीम के लिए आइसक्रीम खाएगा वो खाया है तब भी है वो खाने के लिए कैसे चिल्ला रहा है रोते ही जा रहे देखिए